우거진 풀을 치며 방향 없이 헤매니 강은 넓고 산은 멀고 길은 더욱 험해라. 아무리 애써도 찾을 길 없건만 늦가을 단풍숲엔 매미소리만 들리네. 개울가 나무 및 방초 언덕에 소발자국 여기저기 놓여 있구나. 아무리 산이 깊고 또 깊은들 요천 비공이 어찌 딴데 있으랴. 가지 위에 꾀꼬리 노래 들으니 따뜻한 봄바람에 보들 푸르네. 여기서 한 걸음도 물러설 수 없는데 반가워서 저 멀리 뵈는 소모습. 애쓰고 애써서 코를 꿰건만 당기고 당겨도 말을 안 듣네. 어떤 땐내 손에 끌려오다가 어떤 땐 내가 도로 끌려가는구나. 채찍과 코피를 버리지 않네. 혹시나 저 걸음이 딴길 갈세라. 이제는 서로가 익어졌으니 고삐를 안 잡아도 순순히 따르리. 소를 타고 흔들대며 돌아오는 길에 피리 불며 늦은 안개 보내는구나. 한 곡조 한 가락에 한없는 뜻을 그 누가 알아주랴. 나 홀로 즐길 뿐. 소를 타고 내 집에 돌아오고 보니 소는 이미 없어지고 사람 또한 한가롭다. 해 뜨도록 늦잠 자고 눈을 떠보니 채찍 코피 쓸데없이 남아있구나. 채찍 코피 사람 소 모두 잊으니 텅 비어 말과 뜻이 통하지 않네. 타오르는 불꽃 속에 눈을 어이용납하랴. 이제야 파야흐로 얻었다하오리. 본래로 돌아올 걸 공연히 했었구나. 차라리 눈 멀고 귀 먹었던들. 집 앞에 물건을 왜못 받는고, 물은 절로 흐르고 꽃은 절로 비어 있네. 맨발로 가슴에 치고 저자에 드니 흙과 채를 덮었어도 언제나 웃음일세. 신선에 참된 비결 무슨 소용 있으랴. 곧바로 마른 나무에 꽃을 피우리.